বড় কঠিন একটা বিষয়র সমাধান। মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম না আল্লাহর বেটা, না আমরা লাখান মানুষ, বরং তাইন আল্লাহর খাস বন্দা এবং আল্লাহর ভেজা রসুল। বন্দা কেনে? বন্দা অওয়ার কারণে তাইন মানুষরে আল্লাহর বন্দেগি শিখাইতা পারইন। রসুল অওয়ার কারণে আল্লাহর পক্ষ তনে কিলা এবাদত করলে বন্দার বন্দেগি কবুল অইবো, হখান তনে ওটা জানিয়া মানষরে জানাইতা পারইন। মানুষ অওয়ার কারণে তাইন মানষর লগে মিশতা পারইন, রসুল অওয়ার কারণে তাইন আল্লাহর লগে কানেকশন। মাতইন না? কিছু কইবা। রসুল অওয়ার কারণে তান সম্পর্ক আল্লাহর লগে, মাতইন না? বন্দা অওয়ার কারণে তান সম্পর্ক আমরার লগে। রসুল অওয়ার কারণে আল্লাহর পক্ষ তনে প্রেরিত প্রাপ্ত ওহী পাইয়া আমরারে তাইন তালিম দেইন এবং আমরা অউভাবে শিখি এবং আল্লাহর ইবাদত ওলা করি। ওলা নায় নি? এটা কলিমা শাহাদত। এখন আরো দুইটা কলিমা আছে, কলিমা তাওহীদ আর কলিমা তমজিদ। ইখানো আছে বাদর কথা, ইমামুল মুত্তাকিনা রসুল রব্বিল আলামিন। আর এর বাদরটাত আছে ইমামুল মুরসালিনা খাতামুন নাবিয়্যিন। আউক্কা, আমরার মুমিন অকলর মাত শেষ। এরপরে وأما المنافق والكافر فيقال له ما كنت تقول في هذا الرجل। ইখানো আছে ما كنت تقول في الرجل لمحمد صلى الله عليه وسلم। আর ইখান অইলো ما كنت تقول في هذا الرجل, ইনো রসুলুল্লাহর নাম উল্লেখ নাই। অউ যে ব্যক্তি দেখরায়, তান সম্পর্কে তুমিতাইন দুনিয়াত থাকতে কিতা কইতায়? অউ কাফির অকলে কিতা কইবা আর মুনাফিক অকলে কইবা, فيقولان لا أدري, আমরা জানি না তানরে কিতা কইতাম, আমরার মনো নাই। كنت أقول ما يقول الناس, মানষে যেতা কইতা আমরা অতা কইতাম। কথাটার মাঝে কিছু কুনাকুনি ভাব আছে না? কিছু ঠগাঠগির ভাব আছে না? একটু ধোঁকা দেওয়ার চেষ্টা চলের নি না চলের না? আমার বক্তব্য আমি কইতাম, মানষর বক্তব্য মানষে কইবা, ঠিক নি না? ইনো আমি মানষে যেতা কইতা আমি অতা কইয়ার, মানষে যেতা কইতা ইতা কইতা কেনে। এখন তুমারে জিকানি অইছে, তুমি কিতা কইতায় অখান কও। আর মানষে যেতা কইতা কওয়ার কারণে বুঝা গেল আপনে কইতা চাইতরা না আসলে কিতা কইতা। আপনে যদি কওয়াত লাগইন তে কইবা, "নবী আমরা লাখান মানুষ আছলা, অতা কইতাম, রক্তে মাংসে মানুষ আছলা। তাইনও বিয়া শাদি করছইন, আমরাও করছি। আর তাইনও বাজার হাট করছইন, আমরাও করছি। তাইনও আওলাদ পাইছইন, আমরাও পাইছি। তানও পেটো ভুক লাগতো, খাইতা, আমরাও খাই।" হ্যাঁ, আর তাইনও উহুদর যুদ্ধত গেছইন, তান শরীর তনে রক্ত বার অইছে, আমরারও কাটিলে রক্ত বার অইতো। বেশ কম এক জোড়া তান কাছে ওহী আইতো, আর আমরার কাছে ওহী আইতো না। ইখান এখন কইতাম কিলা, ইখান কইতাম না করি কইয়ার যে মানষে যেতা কইতা, অতা আমরা কইতাম। কথাটা পরিষ্কার অইছে নি? আমরার মাঝে তো বিভিন্ন ধরনর মাত আছে না নি, ঘুরাই ফেঁচাইয়া। হিনো গেলে ইতা চলতো না, তাইন বুঝরা, এরলাগি ইতা কইতা নায়, মানষর উপরে ছাড়ি দিবা। এ যে বিষয়ে বিভ্রান্তি, কোরআন শরীফর আয়াতো আছে, আপনে কই দেউক্কা, "হে নবী, আমি তুমাতানর লাখান একজন মানুষ।" ই কথাটা তো আছে। "قل إنما أنا بشر مثلكم", আমি কেবলমাত্র তোমাদের মতো একজন মানুষ। ই কথাটা আল্লায় কখন কইছইন? কাফির অকলে আইয়া জিকাইন, "মোহাম্মদ, আমার উট হারিছে, উটটা কানো আপনে কউক্কা।" অউ যে এখন খেজুরর তুর দিছে, এখন আমরা কিতা করলে খেজুর গাছে খেজুর বেশ করি ধরবো? আল্লার নবীরে আল্লায় কইন, আপনে কই দেউক্কা, "قل لهؤلاء المشركين يا محمد إنما أنا بشر مثلكم।" খেজুর গাছো তহনিক কিতা করতায়, তামির করতায়, কিলা করতায়, আমি কই আইতাম নি, আমি অতা কামে দুনিয়াত আইছি নি? আর তুমার উট হারিছে, কই তনে কই গেছে, অতা কইবার লাগি আমি আইছি নি? আমারে জিকাও দিন সম্পর্কে, ইসলাম সম্পর্কে, ইমান সম্পর্কে, জান্নাত সম্পর্কে, যেতা জিকাইবা, ইতার উত্তর আমি দিমু। সুবহানাল্লাহ। এখন কথা অইলো, আমার ইটা উত্তরে আপনারা মানতা নায়। কোরআন শরীফর তফসিরর নিয়ম আছে। হয় কোরআন শরীফর আয়াতর তফসির করবা কিতা দিয়া? কোরআন শরীফর আরেক আয়াত দিয়া। আর যুদি আয়াত দিয়া আপনে পারইন না, তে করবা হাদিস দিয়া, নতুবা আয়াত দিয়া আয়াতরে করবা। একই আয়াতর মাথাহাতে অনেক হাদিস আছে, অতা হাদিস দি করবা। তাইলে আমরা সময় নষ্ট না করিয়া কোরআন শরীফর আয়াতর তফসির কোরআন শরীফ দি করি নিলে, মাতইন না, একবারে স্ট্যান্ডার্ড সাইজ অইবো। ইটা তার কুনু বেশকম অইতো নায়, কুনু ইখতিলাফ করলেও আপনারা আর মানতা না। আলোচ্য শব্দ কুনটা? মিসলুকুম। মিসলুন অর্থ মতো। মাতউক্কা? মিসলুন অর্থ মতো। এখন নবীয়ে কইতা, আমি তুমাতানর মতো। যুদি মতো কইতেউ তাইন আমরার লাখান অইযাইন, তে কোরআন শরীফো দেখি আর কিচ্ছুর মতো কইলে আমরা হেনর মতো অইনি। আবার কথা বুঝবা, যুদি মতো কইতেউ নবী আমরার মতো অইযাইন, তে আমরা কোরআন শরীফ পড়িয়া দেখি, কোরআন শরীফো যুদি আমরারে অইন্য কেউরর মতো কওয়া অয়, তে আমরা হেনর মতো অইতে রাজি নি? যুদি আপনে হেনর মতো অইতে রাজি অইন না, তে আমি রসুলুল্লাহর এক উম্মত অইয়া আমার নবীরে আমার মতো কইতে রাজি অইতাম নায়। একমত তো আপনারা? তাইলে আগুয়াই। অউ মতো তাইলাম। وما من دابة في الأرض ولا طائر يطير بجناحيه إلا أمم أمثالكم. অলা নায়নি কোরআন শরীফর আয়াত? وما من دابة في الأرض ولا طائر يطير بجناحيه إلا أمم أمثالكم. وما من دابة في الأرض, জমিনো যত দুই পায়া, চাইর পায়া জন্তু আছে। আর ولا طائر يطير بجناحيه, যত ডাকনাআলা পাখি আছে, إلا, তারা আর কিচ্ছু নায়, তবে أمم أمثالكم, তুমরা লাখান এক জাত। তুমরা যেলা এক জাত, তারাও অলা এক জাত। তুমরা যেলা এক জাত, তারাও তুমরার লাখান এক জাত। আবার কইয়ার, তুমরা লাখান তারাও এক জাত। তুমরা যেলা এক জাত, তারাও তুমরার লাখান এক জাত। কথা পরিষ্কার অইছে তো? আমি দুই তিনবার কইয়ার, কারণ আজকের আলোচ্য বিষয় কঠিন। এখন আউক্কা, আপনার বাড়িত সম্মানিত গাই যেটা আছে, যেহেতু أمم أمثالكم, তারা যেলা এক জাত, আমরা অলা এক জাত, তাইলে আমরা যে জাত, তারাও অউ জাত, তারাও যে জাত, আমরাও অউখান। আপনারা কে কে মানইন আত তুলউক। আপনারা ইটার লগে একমত নি যে আপনার বাড়িত যে সম্মানিতা গাই আছইন, এনর লাখান আপনে বা না? তে আত তুলইন না কেনে? নায়, মাশাআল্লাহ। এখন আমার নবীরে যুদি আপনে কইন আমার লাখান, তে আমি অতার লাগিও মানি না। কারণ অইলো সব কথার অর্থ এক লাখান তুললে অয় না। খালি লফজি মানা দিয়া কোরআন শরীফ বুঝানি খারিজির আলামত। কার আলামত? খারিজির আলামত। সুতরাং কোরআন শরীফর আয়াত দ্বারা আমরা প্রমাণ করলাম যে নবী আমরার লাখান, কউক্কা, নবী আমরার লাখান নায়। তে নবী কার লাখান? নবী নবীর লাখান। নবী কিতার লাগি ইখান কইলাম? আমরা যে কলিমা, কিতা ইমানে মুজমল পড়ছি, পড়ছইন তো? ইমানে মুজমলর মধ্যে পড়ছি, آمنت بالله كما هو, আমি ইমান আনলাম আল্লাহ যেলা অলা। যেলা তে কিলা? বুলে যেলা অলা। মাতউক্কা? যেলা কিলা? যেলা অলা। তে যেলা অলা যুদি অইন, তাইলে নবী কিলা? বুলে নবী যেলা। মাতউক্কা? নবী যেলা অলা। কোরআন শরীফর ই শব্দ তনে আপনারা বুঝছইন নি? নবী আমরার লাখান নি না নবী নবীর লাখান? তাইলে একটু দুরূদ শরীফ পড়উক্কা, اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا محمد. মোহাম্মদ করে দে গুজর গই, আহাদ গুলু আহমদ গুলন্দে গুজর গই। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا محمد تاج رسل الله قاطبة، محمد تاج رسل الله قاطبة، محمد صادق الأقوال والكلم. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. অত সময় মিসাল শব্দর অর্থ মতো কোরআন শরীফ তনে বুঝাইয়া আপনারে দেখাইছি যে নবীরে যুদি আমরার লাখান কই তে আমরা অইমু গরু ছাগলর লাখান। খুব খাসা ভাষায় কইলাম বুঝাইবার লাগি, আমার ভাষার বেয়াদবির লাগি মাফ করবা। দুঃখে কইয়ার, এক মুমিন অইয়া নবীরে তার লাখান যে কয়, উদ্দেশ্যটা তার কিতা আমার বুঝা অয় না। কথা বুঝছইন নি? এখন হাদিস শরীফ তনে, ইভেন বুখারী এবং মুসলিম শরীফ তনে আপনারারে আমি এখন বুঝানির চেষ্টা করমু। নবীয়ে নিজে কইছইন, "আমি তুমরার লাখান নায়", অইলে তো কুনু বেড়া নাই। عن ابن عمر رضي الله تعالى عنهما أن رسول الله صلى الله عليه وسلم واصل في رمضان فواصل الناس فنهاهم. قيل له: أنت تواصل؟ قال: إني لست مثلكم، إني أطعم وأسقى. হযরত ইবনে ওমর রাদিয়াল্লাহু তাআলা আনহু ফরমাইতরা যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে রোজা রাখতা লাগাতার কয়দিন, এক সেহরি আর ইফতার কয়দিন না করিয়া রোজা রাখা। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দেখাদেখি সাহাবায়ে কেরামে অলা রোজা রাখা শুরু করইন। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিষেধ করইন, ফানাহাহুম, তুমি যেন ইলা রোজা রাখিও না। সাহাবায়ে কেরামে কইন, কিলা লাহু আনতা তুওয়াসিলু, ইয়া রাসূলুল্লাহ, আপনে নু রাখইন। আল্লায় তো কইছইন আমরা আপনার এতাআত করতাম, তে আপনে রাখছইন, এর লাগি আমরা রাখছি। হুজুরে কইন, ক্বালা ইন্নী লাস্তু মিসলাকুম, তুমি তাইন কেউ আমার লাখান নায়। অত আস্তে আস্তে সুবহানাল্লাহ কইলে অইবো নি? কত বড় মায়ের মিঠে, হ্যাঁ? হুজুরে কইন, ইন্নী উতআমু ওয়া উসকা, তুমি তাইন আমার লাখান নায়, কারণ আমার আল্লায় আমারে খাওয়াইন, আমার আল্লায় আমারে পান করাইন। জুরে জুরে কইন সুবহানাল্লাহ। এখন আমার আলোচ্য বিষয় অইলো, রাসূলুল্লায় ফরমাইছইন, ইন্নী লাস্তু মিসলাকুম, তুমি তাইন যারা ষড়যন্ত্র করিয়া নবীরে তুমাতানর লাখান বানাইছলায়, নবীয়ে নিজে তুমাতানর ষড়যন্ত্র বুঝিয়া আগে কইয়া গেছইন, আমি তুমরা লাখান নায় রে। জুরে কইন না সুবহানাল্লাহ। এটা, ই হাদিস বুখারী শরীফ, মুসলিম শরীফর দুইও কিতাবো আছে। এটার নাম মুত্তাফাক আলাইহি। বুখারী মুসলিমর সমানভাবে বর্ণনা থাকলে এটারে কইন মুত্তাফাক আলাইহি। আর মুত্তাফাক আলাইহির দলিল এত শক্ত, কোরআন শরীফর আয়াতর পরে এর চেয়ে শক্ত কুনু দলিল অইতো পারে না। কুনু হাদিস দিয়া ইটার মানে দলিলর কুওয়তরে রদ করার কুনু সুযোগ নাই। অউ দলিল হাদিস শরীফ তনে যেটা দেওয়া অয় মুত্তাফাক আলাইহি রেওয়ায়ত তনে। কথা বুঝা গেছে না? সামনে। হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু তনে রেওয়ায়ত, ক্বালা, নাহা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আনিল ওয়াসাল। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে লাগাতার রোজা রাখতে নিষেধ করলা। ফাকালা রাজুলুম মিনাল মুসলিমিনা, ফাইন্নাকা ইয়া রাসূলুল্লাহ তুওয়াসিলু। মুসলমানর একজনে আল্লাহর নবীরে আদবর সাথে কইলা, ইয়া রাসূলুল্লাহ, আপনে নু ইলা রোজা রাখইন। قال رسول الله صلى الله عليه وسلم، وأيكم مثلي؟ এখন হুজুরে কিছু গুসা করি কইছে। আগরটা অইলো নরমাল, إني لست مثلكم, আমি নু তুমাতানর লাখান নায় রে বা। আমারে আমার আল্লায় খাওয়াইন, আমারে আমার আল্লায় পান করাইন। ইনো আইয়া ভাষা কিছু শক্ত, খেয়াল করি হুনউক্কা। হুজুরে কইন, وأيكم مثلي؟ তুমাতানর মাঝে কে আছো আমার লাখান? লগ ধরিলে আমি যেতা করি অতা করতায়। কথা বুঝছইন না? ভাষাটা একটু কুদামর ভাষা। إني أبيت يطعمني ربي ويسقيني। আমি তা আমারে খাওয়াওরায় আমারে খাওয়াইলাইন, রাইতো খাওয়াইলাইন। সুবহানাল্লাহ। অউটা মুত্তাফাক আলাইহি। 3 নম্বর হাদিস, অউটা মুত্তাফাক আলাইহি। عن عائشة رضي الله تعالى عنها قالت: نهاهم النبي صلى الله عليه وسلم عن الوصال رحمة لهم। আয়েশা সিদ্দিকায় ফরমাইন যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিষেধ দিছইন, লাগাতার রোজা রাখতায় না রে বা। রাসূলুল্লাহর সাহাবী অকল, তাইন দয়া পরবশেউ তুমাতানরে ইটা কইছইন, কারণ তুমাতানর দ্বারা ইটা রাখা সম্ভব নায়। আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহু ই কইন যে, পরে সাহাবায়ে কেরামে কইন, قالوا إنك تواصل رسول الله, নু কিতা, আপনে নু ইলা রাখলা। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিষেধ করছইন, হ্যাঁ, রোজা লাগাতার না রাখার লাগি। আর সাহাবায়ে কেরামে কইন, ইয়া রাসূলুল্লাহ, আপনে নু রাখইন। হুজুরে এখন শব্দ বদলিয়া কইছইন, قال إني لست كهيئتكم। লাস্তু, ইখানো যে মৌলানা সাব আমার কান্দাত বনো চিনইন তো তানে। এন হুরু মৌলানা সাব নি। আমরারে 14 বার গোসল করতা পারবা ইলিম দিয়া। إني لست كهيئتكم, নিশ্চয় অবশ্যই আমি নাই তুমাতানর লাখান গড় গঠনর মানুষ। তুমাতানরে যে জিনিস দিয়া বানানি অইছে, আমারে ইতা ম্যাটেরিয়ালস দি বানানি অইছে না, উপাদান দিয়া বানানি অইছে না। এরলাগি إني يطعمني ربي ويسقيني, নিশ্চয় আমি আল্লার পক্ষ তনে খানিও পাই, পানিও পাই। মুত্তাফাক আলাইহি। সুবহানাল্লাহ জোরে কওয়া লাগবো। কয়টা কইছি মুত্তাফাক আলাইহি? তিনটা। আরেকটা কইমু মুত্তাফাক আলাইহি। عن أنس رضي الله تعالى عنه قال: واصل رسول الله صلى الله عليه وسلم في آخر شهر رمضان। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রমজান শরীফর শেষ দিকে টানা ফতা না খাইয়া রোজা রাখরা খালি। فواصل ناس من المسلمين, আর মুসলমান অকলে দেখাদেখি শুরু করছইন। فبلغه ذلك, ই খবর রাসূলুল্লাহর গেছে গেছেগি। فقال: لو مد لنا الشهر لواصلنا وصالا يدع المتعمقون تعمقهم إنكم لستم مثلي، أو قال: إني لست مثلكم، إني أظل يطعمني ربي ويسقيني। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কইন, রোজা মাস যুদি আরো বউত লাম্বা অইতো আর আমি কন্টিনিউ রোজা করতাম, তে কুনু অসুবিধা নাই। তুমিতাইন ইলা রাখতায় পারতায় নায়, কারণ আমারে আমার আল্লায় খাওয়াইন, আমারে আমার আল্লায় পিলাইন। সুবহানাল্লাহ। অটাও মুত্তাফাক আলাইহি হাদিস। তাইলে একবারে সরাসরি রাসূলুল্লায় নাকচ করলা, আমি তুমাতানর লাখান মানুষ নায়, আমি তোমাদের 10 জনের মতো রক্তে মাংসে একজন মানুষ নায়। ইখান পাইলাম সরাসরি লফজ দিয়া। এখন একটু ইঙ্গিতর কথা আইবো, খেয়াল করবা। عن أنس رضي الله تعالى عنه أن نبي الله صلى الله عليه وسلم قال: أتموا الركوع والسجود فوالله إني لأراكم من بعد ظهري إذا ما ركعتم وإذا ما سجدتم. وفي حديث سعيد رضي الله تعالى عنه: إذا ركعتم وإذا سجدتم. متفق عليه. রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কথা কইতরা হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহুয়ে, যে রাসূলুল্লায় নমাজ বাদে সাহাবায়ে কেরাম মুখা ফিরিয়া কইন, "রে, নমাজ পুরা করিও, রুকু পুরা করিও, সজদা পুরা করিও। তুমিতাইন মনো করো আমি আগেদি চাইয়া চাইয়া নমাজ পড়াইয়ার, আর হর বাজু দেখিয়ার না। ফা ওয়াল্লাহি, আমি আল্লার কসম করি কইয়ার, إني لأراكم من بعد ظهري ما ركعتم وإذا ما ركعتم وإذا ما سجدتم। আমি আল্লার কসম করি কইয়ার, যদিও আমি আগেদি চাই, কিন্তু তুমিতাইন কিলা রুকু কররায় আর কিলা সজদা কররায়, আমি আগেদি চাই যদিও, কিন্তু হরেদি তুমাতানর রুকু সজদা অর কিনা তাও আমি দেখি।" এখন অউটাও মুত্তাফাক আলাইহি হাদিস। তাইলে বুঝা গেল আমরা আগেদি চাইলে খর দেখি না, খরেদি চাইলে আগ দেখি না, ডাইনেদি চাইলে বাউ দেখি না, বাউয়েদি চাইলে ডাইন দেখি না। কিন্তু রসুলুল্লাহ যুদি আমরার লাখান অইতা, তে আগেদি চাইছলা আগ দেখলা অনে, খরেদি চাইতরা খর দেখলা অনে, ডাইনেদি চাইলে ডাইন দেখলা অনে, বামেদি চাইলে বাম দেখলা অনে। মাতইন না? অপর সাইড, যেটা তান চকুর আড়াল, আওড়, ইটা দেখলা না অনে। কিন্তু আল্লার নবী আমরার লাখান নায়, যে কারণে রসুলুল্লায় আগেদি চাইলেও একবারে খরর সফকে গুড়গুড়ি কররা, লড়াচড়া কররা, উপরেদি চাইতরা, ডাইনেদি চাইতরা, একটু গসর মসর কররা, ইটা তাইন সারা দেখো। আরো সুন্দর কথা আছে। মুমিন অকল, আল্লার নবীর ব্যাপারে ইমান ঠিক না অইলে কুনু কলেও ইমান জুড়ালো অইতা এটা না। কারণ মূলত আল্লার নবীরে বিশ্বাস করাটার নাম অইলো ইমান। আক্কা হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু তনে রেওয়ায়ত, أن رسول الله صلى الله عليه وسلم قال: هل ترون قبلتي ها هنا؟ তুমিতাইন দেখো আমারে নায়নি, আমি অমুকা আমার কিবলা। মাতর ভাষাটা হুনইন যেন। তুমিতাইন দেখো নায়নি আমারে, আমার কিবলা অবায়। فوالله، আমি আল্লার কসম করি কইয়ার, ما يخفى علي، আমার গেছে গোপন নায়, خشوعكم ولا ركوعكم، তুমাতানর দিলর মধ্যে খুশু খুজু আছে কি না, তুমিতাইন রুকু ঠিকমতো কররায় কি না, ইটাও আমার গেছে গোপন নায়। ইনো কথা একটা কঠিন আছে। আগরটা লাখান পাইছইন, ركوعكم، তুমরার রুকু আমি দেখি, কিন্তু এর আগর লফজ অইলো ما يخفى علي خشوعكم। খুশু শরীরো থাকে না, খুশু দিলো থাকে। রসুলুল্লাহ আল্লার কসম করি কইন, আমি আল্লার কসম করি কইয়ার, তুমরার নমাজ অবস্থায় দিল আল্লার তরফে মাইল আছে কি না, তাও আমি নবীয়ে দেখি। সুবহানাল্লাহ। নবী কার লাখান, তুমি আইজ তনে সিদ্ধান্ত নিবায়, তুমার লাখান না তুমার বাপর লাখান? হ্যাঁ, নবী নবীর লাখান। হুজুরে ফরমাইন, إني لأراكم من وراء ظهري، আমি অবশ্যই আমার পিছে দিও দেখি। অউ হাদিসটা মুত্তাফাকুন আলাইহি। আওয়াজ দি একবার কউক্কা সুবহানাল্লাহ। হুনউক্কা, আরো সুন্দর কথা আছে। হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু তনে রেওয়ায়ত, قال صلى بنا رسول الله صلى الله عليه وسلم। আবু হুরায়রা ফরমাইতরা যে আমরা রসুলুল্লাহর লগে নমাজ পড়লাম। ثم انصرف, রসুল পাক সময়ের বাদে আমরার মুখা ফিরি গেছইন, নমাজ শেষ করিয়া আসর বাদে, ফজর বাদে ইমাম সাব ফিরইন না নি? রসুলুল্লাহ ফিরছইন। فقال يا فلان, এখন একজনরে ধরি দিছে, ওবা, এরে হুনো, ألا تحسن صلاتك, তুমি নমাজ সুন্দর করো না কিতা লাগি? ألا ينظر المصلي إذا صلى, তুমি কিতা লাগি নমাজো লাগলে আরক মুসল্লির বায় চাও? فإنما يصلي لنفسه، إني والله لأبصر من ورائي كما أبصر من بين يدي। তুমি জানো না, আমি অউ নবী যেইন আগেদি যেলা দেখি, খরেদি অলা সমানভাবে দেখি। এখন ব্যক্তিরে টার্গেট করিয়া যে একজনে গলত করছইন, এনরে ধরিচ্ছে। সুবহানাল্লাহ। হাজিরিনে মজলিস, ই কথা তনে বুঝা যায়নি রসুলুল্লাহর দেখাটা আমরার লাখান? জি না, রসুলুল্লাহর দেখাটা আমরার লাখান নায়। তাইলে রসুলুল্লাহর দেখা যুদি আমরার লাখান না অয়, তে রসুলুল্লাহ আমরার লাখান অইবা নি? বাকি কিচ্ছু কইলাম না, খালি এক দেখার কথা। হুজুরে পাক সাবে কইছইন না নি যে তুমরার দিলর মধ্যে খুশু আছে নি, খুজু আছে নি, অউটাও আমি দেখি। তাইলে রসুলে পাক সাবে খালি আমরার বডি দেখইন না, রসুলে পাক সাবে আমরার অন্তরর। এখন আপনারা কইবা, "অন্তর্যামী তো আল্লাহ।" ও বাবা, আল্লায় তান নবীরে যুদি ক্ষমতা দিলাইন, তে তুমার কুনু আপত্তি আছে নি? আপত্তি আছে নি? আপত্তি থাকলে তুমার ইমান থাকবো নি? তে এখন এক পথ অইলো আপনারা কইতা, বুলে, "ও আল্লাহ, তানে অততা দিলায় কিতা লাগি?" ই কথা কওয়া ছাড়া আর কুনু রাস্তা আপনারার বারইবার। ই কথাটা হাদিস শরীফ তনে বুঝছইন তো, নবী আমরার লাখান না, বুঝছইন না? কোরআন শরীফ তনে আমি আগে কইছি, নবী আমরার লাখান নায়। হ্যাঁ, নবী কার লাখান তে? নবী নবীর লাখান। এখন আমরা যেতাউ করি, এগুলো মানষে কইন শিরিক, মাতইন না? কিতা? শিরিক বুঝইন নি? আল্লাহর লাখান কেউরে মনো করার নাম অইলো শিরিক। এখন আল্লাহর লাখান কেউরে মনো করা, ইটা তো অইলে তো অবশ্যই শিরিক অইবো, কিন্তু যেখানো আল্লাহর লাখান মনো করা নাই, ইখানো তো শিরিক অইতো নায়। আর আপনে আমরা মুশরিক অইযিমু করি চিন্তা করতে করতে হেরান অইযিতরা। আর রাসূলুল্লায় ফরমাইন, "ও আমার উম্মত অকল, আমার বাদে তুমিতাইন যে মুশরিক অইযিবায়, ই টেনশন আমার নাই। আমার টেনশন অইলো তুমিতাইন কে কার তনে উচা বিল্ডিং বানানিত প্রতিযোগিতা করবায়, ওটা লইয়া আমি টেনশন করি।" কথা বুঝছইন না? রাসূলুল্লাহ আমরা মুশরিক অইমু করি চিন্তাত নাই, কিন্তু মুলই সাব আমরা মুশরিক অইযিমু করি চিন্তাত। হাছাইন না? আপনে হজো গেছইন, হজ করিয়া আপনে মনো করউক্কা মদিনা শরীফ যাইতা, তাইন সুঙ্গা এগু লইছইন, লইয়া কইতরা, "সাব অকল, আপনারা মদিনা শরীফ যাইতরা, যাউক্কা অসুবিধা নাই, তবে জিয়ারতর নিয়ত করি যাইন না যেন, যাইন যেন মসজিদে নববীত নমাজ পড়বার লাগি।" হ্যাঁ, মসজিদে নববীত নমাজ পড়লে কিতা অইবো বুলে, মসজিদে নববীত যুদি আপনে নমাজ পড়ইন 40 ওয়াক্তে অত অইবো, এক রাকাত পড়লে অত অইবো। ইটা হিসাব তো আপনারার জানা আছে, আমি হিসাব নিকাশ দেওয়াত নাই, আমি একটা কথা বুঝানি। রাসূলুল্লাহর জিয়ারতর উদ্দেশ্যে যাইও না, কারণ নবী ইনো নাই, তাইন পচিয়া গলিয়া শেষ অইগেছইন। কথাটা অলাউ কইন, যারা হজো গেছইন আপনারা দেখছইন, যার যির ভাষায় এক গুরু মানষে কথাটা বুঝাইতা আছইন। আরবিরে আরবিতে বুঝাইতরা, ইংলিশ মানষরে ইংরেজিতে বুঝাইতরা, বাঙালিরে বাংলা ভাষায় বুঝাইতরা, উর্দু মানষরে উর্দুতে বুঝাইতরা। নবীর জিয়ারতর উদ্দেশ্যে যাওয়া ঠিক না। একমাত্র তিন জাগাত আপনে যাইতা পারবা জিয়ারতর উদ্দেশ্যে, আর কুনুখানো জিয়ারতর উদ্দেশ্যে যাইতা পারতা নায়। তিন মসজিদর, নায় নি? লা তাশুদ্দুর রিহালা ইল্লা ইলা সালাসাতি মাসাজিদিন। ইনো উলামায়ে কেরাম আছইন, মুস্তসনা, মুস্তসনা মিনহু একটা আছে। মনসুবাতর মাঝে একটা অইলো মুস্তসনা, হাল, তমিজ, এর বাদে মুস্তসনা। মুস্তসনা মিনহু আর মুস্তসনা, কথা বুঝছইন না? তিন মসজিদ ছাড়া আর কুনু মসজিদর উদ্দেশ্যে সফর করা যাইতো নায়। মনো করউক্কা আমি কইলাম যে চলউক্কা বায়তুল মুকাররমো গিয়া নমাজ পড়মু, আপনে ইখান মনো করতা পারতা নায় যে অনো গিয়া বেশ করি নমাজ পড়লে সওয়াব বেশি অইবো। আপনার জামে মসজিদো নমাজ পড়লে যে সওয়াব অইবো, হখানো নমাজ পড়লে সমান সওয়াব অইবো। কিন্তু যুদি মসজিদে হারামো নমাজ পড়ইন, এক রাকাতে 1 লক্ষ রাকাতর সওয়াব অইবো। মসজিদে নববীত যুদি নমাজ পড়ইন, এক রাকাতে 50,000 রাকাতর সমান সওয়াব অইবো। মসজিদে আকসাত যুদি নমাজ পড়ইন, এক রাকাতে 25,000 রাকাতর সওয়াব অইবো। যে কারণে এই মসজিদগুলার উদ্দেশ্যে সফর করা ঠিক আছে, সওয়াব পাওয়ার উদ্দেশ্যে। আপনে দেখাত যাইতা, আপনে 60 গম্বুজ মসজিদ দেখাত যাউক্কা, গনলে পাইবা 81 গম্বুজ। কথা বুঝছইন না? আপনে যেছাতা দেখাত যাউক্কা, ইটা আপনে যাইতরা দেখার উদ্দেশ্যে। কিন্তু কুনু মসজিদো গেলে নমাজ পড়লে সওয়াব বেশি অইবো, এই উদ্দেশ্যে আপনে যাইতা না। এখন আমি গেলাম এক জাগাত, কইলা, "হুজুর, অউ মসজিদর কান্দাত এক বেটায় দোকান দেয়, আর তাইন মানষরে ওয়াজ করইন যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিয়ারতর উদ্দেশ্যে যাওয়া শিরিক।" আমি কইলাম যে, "ই মাজন সাব যে বাড়ি তনে বারইয়া আইন, সকালে নাস্তা উস্তা করিয়া দোকান খুলবার লাগি চাবি লইয়া, ই সময় তাইন আওরা দিয়া আটইন নি না দোকান মুখা আটইন?" মাতউক্কা। এই রে, বুঝলে মাত ফাউরি লিছে। আপনার রাখালগঞ্জ বাজারো আপনার ব্যবসা আছে, সকালে ফজরর নমাজ পড়িয়া নাস্তা করিয়া চাবি লইয়া আপনে উতরেদি, দক্ষিণেদি, আওরেদি আটিবা নি না দোকান মুখা আটিবা? আপনার দোকান মুখা আটবা না বেদিশা লাখান আরক বেটার দোকানো গিয়া চাবি দি গুতাইবা? আপনার দোকানো তালাত আইয়া গুতাইবা, ভুল ওটা না ধরে না হটা দি ধরাইবা। তে আপনে যুদি সকালে উঠিয়াউ আপনার দোকানর উদ্দেশ্যে আপনে সফর করতা পারইন, পাসপোর্ট আনার তারিখ অইলো রবিবারে, আপনে যুদি হিবায় যাইতা পারইন, আপনার ভিসা আনার তারিখ যুদি সোমবারে অয়, আপনে যুদি ঢাকাত যাইতা পারইন, আপনার ছুটি কাটি গেছে, আপনার আগামী মঙ্গলবারে আপনে কাতার যাইতা পারইন, মাতইন না। আপনার পাসপোর্টো ভিসা লাগছে, উমরাত যাইতা, টিকিট আইছে বৃহস্পতিবারকুর, আপনে যুদি আপনার উমরাত যাইবার লাগি সফর করতা পারইন, তা অইলে ইনো আইয়া বেঙ্গা লাগে কেনে? রসুলুল্লাহর জিয়ারতর উদ্দেশ্যে গেলে শিরিক অইবো। ই কথা তুমি কও কেনে, অইন্য কুনু উদ্দেশ্যে যাওয়ার ধরো না কেনে? আপনে কউক্কা, মূল বিষয়টা রসুলুল্লাহর প্রতি তাজিম দেখাইলেও বেমার লাগের নি না লাগের না? এইটার মধ্যে একটা আমরার সিলেটি ভাষায় কইন কিন্তু আছে হুজুর। মাতউক্কা, কিতা আছে? কিন্তু আছে, রোগটা অউ জাগাত। এই যে আমরার তামাম মুসলমান অকল জানইন নি, মূল কথাটা মনো রাখবা, তামাম মুসলমান অকলর ইমানটা আল্লার নবীরে কেন্দ্র করিয়া। একবার নায়, আমার গেছে কিতাব আছে, আলহামদুলিল্লাহ, পাঁচবার ইহুদি নাসারা অকলে আমার রসুলুল্লাহর লাশ মুবারক চুরি করার লাগি মদিনা শরীফ আইছইন। চাইরবার মদিনা শরীফ চুরিত আওয়ার বাদে মসজিদে নববীর ভিতরে মাটি ফাঁক অইছে, আর মাটির তলে তারা হামাইছইন দা কুড়াল সহ। কিন্তু সেই এলাকার গভর্নর যারা আছিল, এরা রসুলুল্লাহর লাশ বেচিছে। আর একবারকুর লাশ চুরিত মদিনা শরীফর কুনু গভর্নররে, কুনু মানষরে, জাজিরাতুল আরবর কেউরে ডাকছইন না, রসুলুল্লায় নুরুদ্দিন জঙ্গি খানো তানে ডাকিয়া কইছইন যে, "অউ দেখরায়নি দুইজন মানুষ, এরা আমার লাশ আর বেশি সময় নায়, তারা খাসা লইলিছে, আমার লাশ নিতো গিয়া।" ই ঘটনা আপনারার জানা আছে, আমি ঘটনা বউত ছোটবেলা তনে আমিও ওয়াজো হুনছি, আশিকে রসুল উলামায়ে কেরাম অকলে কইছইন, আমি ঘটনা কইয়ার না। পয়লা কথাটা অইলো, মদিনা শরীফর কেউরে রসুলুল্লায় কইলা না কেনে? বুলে, ঘরর মানষর গেছে তারার টেকার দরকার, রসুলুল্লাহ লইয়া তারা ব্যস্ত নায়। কিন্তু মদিনা শরীফ এমন এক জাগা, রসুলুল্লায় ফরমাইছইন যে সারা দুনিয়া চক্কর দিয়া ইমানে আশ্রয় লইবো মক্কা শরীফ। এক সময় মক্কা শরীফো ইমানে আশ্রয় পাইতো নায়, যাইবো মদিনা শরীফ। কারণ মদিনা তনে ইসলাম বারইছে। সাপ যেলা সারাদিনে ঘুরিয়া তার গাতো গিয়া আশ্রয় লয়, ইমানওয়ালা সারা দুনিয়া ঘুরিয়া গিয়া মদিনা তৈয়বাত আশ্রয় লইবো। আর এই মদিনা তৈয়বার ভিতরে আল্লায় দাজ্জালরেও ঢুকার চান্স দিতা নায়। যেলা একটা দেশ পারা দেওয়ার লাগি বর্ডার গার্ড অকল থাকইন, মদিনা তৈয়বাত ইমান থাকবার লাগি, রসুলে পাক সাল্লাম সংরক্ষিত রাখবার লাগি আল্লায় ফিরিস্তা অকল বর্ডার গার্ড হিসাবে নিযুক্ত করিয়া রাখছইন। এখন কউক্কা, অইন্য কুনু পেটো বিষ নাই। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিয়ারত লইয়া অত মাত কেনে?